네, 안녕하세요 여러분. 자, 제가 오늘 무엇을 해볼 거냐면요, 바로 이 초코파이를 전자레인지 한번 돌려 먹을 겁니다. 네, 가시죠. 네, 전자레인지로 가고 있고요. 저희가 전혀 안 되면요, 지금 정리를 좀 안 했어요. 아이고. 자, 여러분, 초코파이를 이렇게 드셔야 된다, 이렇게 가위의 힘. 사람은 머리를 써야죠. 자, 이렇게 짜는 다음에 이제 펼쳐줍니다. 자, 이렇게 되죠. 자, 이렇게 해서 이렇게 된 다음에 밑으로 돌려줍니다. 오, 뭐지? 여러분, 뭐죠? 이 이름 뭐지? 좀 이상한 냄새가 나면서 이렇게 됐어요. 보여드릴게요. 이렇게 됐습니다. 종이가 한 번에 쪼그라들었어. 그럼 뭘로 하지? 뭘로 하지? 뭘로 할까요, 여러분? 종이를 했다가 또 안 떨어질 텐데. 아니지, 종이가 아니지. 여러분, 그냥 아니죠. 또 제가 저번에 이걸 해먹은 적이 있거든요. 그래서 좀 안 좋아진 게 있을 텐데. 자, 여러분, 알려주세요. 그냥 이걸로 하겠습니다. 뭐 지우면 되니까 내가. 초만 돌리겠습니다. 네, 끌 준비하시고 지금 돌아가고 있습니다. 자, 과연 네, 돌아가고 있어요. 네, 됐습니다. 와, 역시 이거 하는 맛은 마시멜로 먹는 겁니다, 그냥. 자, 여러분, 아이고, 네, 이렇게 마시멜로가 됐습니다. 맛있네요. 이제 방으로 가서 본격적으로 먹방 해보겠습니다. 자, 로로야, 이리 와라. 네, 지금 로로가 오고 있고요. 자, 우리 집 강아지 로로죠, 이거. 너무나 귀엽죠? 자, 여러분, 먹어보겠습니다. 어떤 맛이 날까? 어쨌든 마시멜로는 엄청 맛있거든요. 로로. 음. 안 돼. 야, 여러분, 20초가 딱 적당하네요. 여러분, 진짜 맛있는데요?
맛있습니다. 안 돼. 여러분, 이거 안 주는 이유가 이거 주면 빨리 주는데요. 여러분, 싱크대에 갖다 놓고 갑시다. 이야! 굳을 수도 있으니까. 여러분, 그냥 지금 제가 씻을게요. 씻고 봅시다. 자, 여러분, 지금 다 씻었어요. 자, 여러분, 오늘은 이렇게 초코파이를 전자레인지에 돌려서 먹었는데요. 네, 아주 맛있었습니다. 자, 그러면 이번 영상이 재미있으셨다면 구독과 좋아요 부탁드립니다. 안녕히 계세요.